ও বাজি, মনর জ্বালা হডে লইতাম। এই বুইজ্জারে লই যে 60খান বছর সংসার গরি ফেলাইলাম, আইজো হনো শান্তি ন ফাই। ঘরর মাঝে তেল নাই, মরিচ নাই, ফিয়াজ নাই, চইলর বস্তা ফুরাই দে বাজি এক মাস ধরি আর। এক মাস অন ঘরর চইলর বস্তা ন কিনে দে, কি বলে দাম হমিলে তে কিনিবো দে। তই আব্বু সকিনা মারে হই দিয়া তো তেলর বোতল উগ্গা লইলাম দে, উদো আর বেক্কানা লইতে অইয়ো, ইয়েন্দে রাইক্কিয়ো। বুইজ্জা আইলে ইবা দিতো ন দিবো। তেলর দাম বাইর গিয়ে দে তল্লা বলে তাল্লে কুনি দে। আমার বুইজ্জার গেরাং গেরাং মিক্কা লাগের, মারে তো আব্বু সংসারি মাইছি। ভালা অইয়ে। তাড়াতাড়ি ইয়ো, বুইজ্জার গেরাং গেরাং মিক্কা লাগে নাকি, বুইজ্জা আইয়ের হই ন ফারি। আমার হতা হতা বুইজ্জা সামনে দেশে শতান আইস্যে তো বুইজ্জা নাই। হ্যাঁ, গিয়া কি? এতন রাতিয়া হডে যদ্দে? এতন রাতিয়া হডে যাইতে? এতন রাতিয়া হডে যাইবো? মাইনষত্তু তেলর বোতল উদর লই দিন দিতে, সিধারি তুয়াত্তু কিনর খবর আছে না? দেইখ্যন না বাজি, আঁই হত সুন্দর গরি নরম সরম গরি হইলাম দে, এতন রাতিয়া তুঁই হডে যদ্দে? ছাইঙ্গর কিল্লে উড়িলি দে, ছাইঙ্গর কিল্লে উড়িলি দে, হতা তোর একবারে দা, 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 হনে মারের না। আমা, ফইল্যা দে হত সুন্দর ভয়েস ইকো দিয়েরে রসা রসা উগ্গা হতা হইল। শেষে দে সিঙ্গারি বেকেনে তো বাড়ি গেল গো। এই, আওয়াজ বন্ধ গর, মরার FM radio. খবরদার, সৈয়দ বংশর মাইফুয়া হুঁশিয়ারে হতা হইয়ো। ও মারে, তোর না সৈয়দর বংশ, উন্দুর মারার ওষুধ দি গরি দিবো ধ্বংস, হম চিনর ফাল্লা। আমা, তুই তো আগে ওষুধ দিয়ারে গরি ফাল্লা। এহন ইয়ান ন। এই যে এত বছর পর্যন্ত সংসার গরর তো ফত্যি দিনে ঠ্যাং, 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 ঠ্যাং মাথাত থাকো, ইন কি ভালা গইত্তো লাইগ্যোস না? ভালা গইত্তো লাইগ্যে না? ঘরর মাঝে তেল নাই, মরিচ নাই, ফিয়াজ নাই, আদা নাই, গাদা নাই, তোঁয়ার মাথাত নাই। এতন বাদে ডুলি ডুলি এর আইয়ের দে। ওই রাইতর 12টা ওয়ান গল্প গুজব গরের দে ঘরর মাঝে। উগ্গা বউ আছে দে, ইনর হনো খবর আছে না? তুই মনে গরি দে, এরে বুড়ি কিছু না খাই মরি। এইল্লা না, তো আমি তোমার লাই ভালোবাসা গরি কি আনি চা? ধর, আঁই কি তোল্লাই একবারে নিলে আক্কল জ্ঞান নাই নে, হাইল্লা তাসি না, ধর, ধর, তোমার বিস্কুট আনি, খা। ও বাজিরে। বাজার কিল্লা ইয়া, খা। এত রাতে ইয়ে ঘরর মাঝে মাছ তরকারি ন আনি, চইল ন আনি, এরে হতো ফুতা বিস্কুট টা কিল্লাই ন দে? এই মেলা কিল্লা দিলি দে, মেলা কিল্লা দিলি দে? ই রাইন্দা হাত তো যা হতো তারাটা বাজা, তাইতে দে তো, হনে মারে না বাজ। হনে মারার হইরে মারিবো, উঠো ব্যাগ গিয়ে না, আবার ফিছে কা গেল গো। সৈয়দ বংশর মাইফুয়ারে মারি নের দিন না জানা পারলা। একখান জিনিস কিনতে হত হষ্ট, এখন হইতে না কিনতে বলে হইতে তুই যাওয়া যাত্রা বেশ। হ্যাঁ? এই যে মোটা মোটা হাইয়েরে সিয়ান দিয়া লাদা তো হত ইয়ে জানে না, দে, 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 হনে মারে রে বা। ওমা, ইবা বলে মাইনষত্তু কিনি খাতে, ও বাজি উগ্গা চা খাইলে তিনবার গিয়ে তুলা লয়, উগ্গা ডাইল লুটি খাইলে চাইরবার তুলা লয় ডাইল। ইবা বলে মাইনষত্তু কিনি বিস্কুট আনন দে, মাইনষত্তু খুজি লই দিও হা। ঘরর অন্দরে বেড়া ন হাড়িস। আঁই মাইনষত্তু খুজি হাই নে, কেনগরি আইন তুই জানস না? ন গইত্তে হদ্দে না, তাল্লা দিয়ে কিল্লা আইস্যো দে আর কিছু ন আনিয়েরে। তোঁয়াল্লাই যে আঁই সংসার ন গরিগুম, আঁই যাইয়ুম বুঝি, মেরে বাদ গরি দিন তোঁয়ারে। দূর হ না, তোরে বাদ দেনা দুনিয়া গরি দি যাগই। দূর, দূর বেড়া গরি দি, আরে হিসাব মিটার ক্লিয়ার গরি দো, আঁই এনে ন যাইয়ুম, গুনরি দো। হিসাব গইল্লে আঁই বেশ ফাইয়ুম দে। 8 বছর ফান যুন হাইয়স, বেগ্গুন লাভ আরাঙে দি যাবি দি। এ, লাভ আরাঙে তুই কি ব্যবসা শুরু গরি দে না? বিয়া গরিবার আগত হত জমিদারি বাহাদুরি ঢং দেখাইলে, বিয়ার আগত দি যে 7 লাখ টিয়া লইয়ো না। বিয়ার আগত দিয়ে তো ফরত দিয়ে হদ্দে, নির্বাচনর আগে চলে দে প্রচারণা, ফরত দি নয়। আগত দিয়ে হত কিছু গরি লেকে তুই টেনশন গরা। খবরদার, আঁই ডাইরেক্ট আসা আসা যাইয়ুম বুঝি। ডাইরেক্ট যাইয়ুম বুঝি আঁই। ও মা, তোঁয়ারে যাইতে হই দে। মা, যাইলে আবার আইনতে যাইতে? অনে মৌসুমি আইস্যে দে। আঁই আবার আইনতে যাইতিম। সুন্দরে নোয়ারে দো মার মা। এতাল্লাই এনে রঙ ঢের গরি তুই তো বর্ষারিয়া পরকে তো দেখা যার। এনগরি আজি পরি আলদরা গাতি এই থাকর। ন ফইত্তে হদ্দে না, সৈয়দ বংশর মাইফুয়া এল্লে উদিনে বারিশে ফরি আইস্যে দে, এল্লে ফত্তর ঘরর ফত্তর জামাই লইয়ে তো হতাল্লাই বলে বর্ষারি ফরি ন ফারি উয়া। এতদিন বাদে নাকি হইতে আর কি দে? হই ন ফারিবি কি? 60খান বছর সংসার গরি ফেলে দে, হনো শান্তি ন ফাই। এই যে শীত গেল গই, গরম হালাই বড় তইয়ে। শান্তি, শান্তি তোর কোয়ালা ন থাইলে আর কি ঘরর চাল ছিরি আইবো না? গাল চাল ছিরি কা ফরে, বউ জামাই সুন্দর গরি চলতে চাইলে শান্তি অটোমেটিক আইয়ে। আচ্ছা, নাকি? এই যে শীত যার গই দে, গা ফাড়ি ফাড়ি এরে ঝরি যার গই। আচ্ছা। অনেক দিন এক্কান আদর মোহাব্বত গরুক গো, ফিয়ারা লাভলি কিনি দিতে মনে ন হয় দে না, না। ফিয়ারা লাভলি, ফিয়ারা লাভলি দিতি। ও বার, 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 বার। ভালা গরি আনা যাইয়েরে নিজর তোঁয়ার গান চা গই। বুড়া অইতে অইতে ফুতা বাই আমার না নই, এডা বলে ফিয়ারা লাভলি দিতাম। তুই নইতে হদ্দে না, সৈয়দ বংশর মাইফুয়াত্তু মাজা ন ফরিবো না? এইল্লা মনে অইলে তোর বংশত্তু আনি ঢল গই। তুই সৈয়দ বংশ না চৌধুরী বিয়ারি বংশ, আঁই ন জানি দে না। খবরদার, বংশ লই টানাটানি ন গরিবি। হনে মারের ওডা। উল্টা হাইবো দিবে। ফিয়ারা লাভলির গান এবে বাদ দিলাম, এই যে বাঁশখালী ইকো পার এবে ডর দিয়া আছে। মাইনষে বউ জামাই হত সুন্দর মোটরসাইকেলর ফিছদি ভুম ভুম গরি গরি সরাই সরাই নেদে। আচ্ছা। তুই কি আঁরা হনদিন এক্কান মহাব্বত গরি ইকো পার্ক নিলা না মোটরসাইকেলত গরি? তোর হতা ফুনিলে আসলে আঁত্তু বাটবাটে হাঁসানি আইয়্যে রে। ইয়া ও শাহাবুদ্দিন ভাই, আঁত্তুন ভ্যানগাড়ি চালাইবার অর্থ নাই। ইবা আঁরে হদ্দে বলে, আঁই বলে ভুম ভুম মোটরসাইকেল চালাইতাম। হ্যাঁ? তোর না, তোরে চাইয়েরে 50 টিয়া লই বাজার গেলেও না যাই আইয়্যে, হ্যাঁ? তোরে আঁই লইয়েরে ঘুরতে যাইতাম কে? কিয়া? জানা ফরিবো না, শুক্কুরকে, শুক্কুরকে বউরে লইয়েরে ফত্তিদিন ঘুরতে যাই। তুই কি হনদিন এল্লে ঘুরতে যাইবাল্লাই হইয়ো না? আয় গেছা হই ন যা দে। হারে হইয়্যে দে? শুক্কুরকে বউরে রে। ও মা, এই কি রে? তুই শুক্কুরকে বউরে যাইতে হইয়্যে দে? তুই এ না হ। ও কুয়ালে তো। আঁই হইয়্যি দে শুক্কুরকে বউ, শুক্কুরকে বউরে লই যাইতে তুই হইয়্যে না, মানে আঁরে হইয়্যে না কই দি। আঁরে বুঝতে পাইয়্যে দে রে। তোরে কই দে। আঁই তোর সংসার আর গইত্তাম ন, যাইয়ুম মুই। যাগই। যাগই ন, আজি সর্দার আইয়ুক, আঁই সর্দাররে হইরে বেগ্গিন মিটমাট গরিয়েরে টিয়া ফইসা গুনরি লইয়েরে যাইয়ুম দে। অয়, অয়, ফাকঘর যা, এক্কান গুনা দুগ্গা আঁরে লইয়েরে যাগই। এল্লে গুনরি নয়। তো? তাত্তাজা। হ্যাঁ? তাত্তাজা ইবেলে ইন্দিয়া। তাত্তাজা ইবেলে ইন্দিয়া। এরে সুদি লাগে দে। সুদি লাগে দে না, খবরদার এবে গলা যাই মারি ফেলাইয়ুম। ও চাচা। ও। এ ভাইফুত, আইস্যস না তুই এডে? ধুর বা, মসজিদর ফাশে বাড়ি কেন বাদি? আর দিমুন চাচিলে গেডেং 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 গরে, মাইনষে নামাজ ফরিত্তে না রে। ও সানা বাদি, এক্কা হ, বুঝাই হ। এই বেডিরে কেনে দবাইয়ুম? এপ্পড়া মানা গরি বুঝাই রাই ন ফারি দবাদে। FM radio সারিকে ফাম মাথাত থা দে। ও চাচি, তোঁয়ারা লই মহা মুসিবতত আছি বা। মুসিবতত ন থাইবা না, কিয়া না, সুন্দর গরি বুঝাই নি তোঁয়ারে। কি সমস্যা বাদি? আড্ডো দে, ইয়া বুঝাই। হন, হন। এ, তিয়া, তিয়া, তিয়া। কি? বেডি বেডি দেখিলে গেলি? তোরার নান সমাজত মাঝে শয়তান সর্দার আছে বলি তাই যে সমাজর এই অবস্থা। শয়তান বুঝি গিয়া না? হেই, ওয়া, ইয়া, চাচির মার বইস্যা মানুষ, দেখি দেখি ইদে ডাক দে। ও মা হন চাচি হদ্দে, ইবা মুরব্বি হদ্দে, ইবা বর্ষারি ফরতে চোগে ন দেখন নে, ইবা জাইঙ্গরে রঙাটো, ইবা ফিয়ারা লাভরি খুঁজেদ্দে না নে, ইবা তো চাচি আছে না, ইবারে ভাবি ডহা ফরিবো। এই মানুষ বড় হারাপ মানুষ, না? সিরিয়াস বাজি, হারালে সংসার গরি এবারে। ওই, এক্কেরে না মাতিবি, তোঁয়ার তালা লাগা। দেইখ্যো না বাজি, কেনগরি গার জোয়াই যাগই। ও চাচা, ও চাচা। হ্যাঁ। ও বাজি, 60-70 বছর বয়স। অয়। ঠ্যাং এক্কান হবরত গিয়ে, এক্কান মেডিত আছে। বালা কেঁচা হচু শাক খা গই ওডা, ঠ্যাং দুনিয়া চোগে ন দেখো। কিন্তু মানুষ নয়, কি হইল কি হর? ও চাচা, তোর মাইনষে কি হর, জনে কি হর, লোড়ে গাড়ে, সাত দল বই নে বাড়ি। ইনা তো কি লেলা দে, হনে কি হর, ইলে রায় হান নদি। হ্যাঁ? ও চাচি, এদিকে ঘরত থাইবেন নাকি? এদিন রাতি আর চাচি মাইনষে দেখিলে রাইত 2টা বাজে। রাইত 2টা বাজে। ও বাজি ন হইয়ো। এদিন আর মাইরর হতা হইলে তো। হ্যাঁ। এদিন আর মাইরর হতা হইলে আঁর মনর ভিতরে বটবড়ে বটবড়ে হাঁদানি আইয়্যে। ও মা, 60খান বছর সংসার গরি, এখনো শান্তি আঁই ন পাইলাম। এই বুইঝারে কেনে আঁই শান্তি দিতাম আঁরে বুঝাই হ। ও মা! এ চাচা, তা চাচির হইজ্জা তো হানা হানা গরি ফেলাইয়ো। ওই, বুড়ারে জ্বালাইরে বুইজ্জার হইজ্জা হানা গরি গরি চোগে ন দেখর এডা। ইবা হিন্দি গানর সুরে সুরে একবারে ভুল ন ফান গরি আরে কেনে হিন্দি গান গা ফান গরি হান্দি তাল্লি। হ্যাঁ? ও বাজি দেইখ্যো না। চাচি মাইরগি দেখিলে, আঁই সমাজর মানুষ বেয়াগ্গুন ডাকি, ফোয়া সাদ্দো আগিয়ে। বিচার আজিয়ে তোঁয়ারা গরিবা দে, ঠিক আছে না? আঁই চাচা মাইরগি দেখিলে সুন্দর গরি বেয়াগ্গুন সাম্মদি হন অনে। কি বিচার গরিবি? যিবা আইসিবা হদে জিক্কে অইবো, তাল গাছ বলাইতে। বিচার। ও চাচি, তুই হ। ঘটনা এ দে বাজি। হন। ও কি বেড়াইছে না বেড়াইছে? এই বেড়াইছে, বেড়াইছে না করেছে আড়ি। কি? সানসানানি হইলে দেইখ্যো না? বেড়াইছে কি আবার? কি হতা হদ্দে? ও ব্রাজিলর খেলা চললে দে হদ্দিন আগে হ। ফুটবল খেলা? এ বুড়ো দল গরে তো বলে। তো তোঁয়ারা ফুটবল, এ বয়সর নয় দে football Brazil match কি ভাই? ওরা গুড়া হালে গরগি, বুড়া হালে ফেলা দিম না। গুড়া হালে কি গরগি তো জীবনে তো বল খেলা হইতো না দেখি। কি হলো ওরা 3.5 ঘন্টা বল খেলা এর ওরা উগ্গো বল না ভাই। কি? সিরিয়াস বল খেলা। কি বল, 3 ঘন্টা বল খেলা হয়, বল তো হয় না বাদে। তো তোঁয়ার এত লাগে ব্রাজিল ফাড়ি গরতে? তো ব্রাজিলর কেমন নজর দিও? ব্রাজিল গরি রাখো, ওই নেইমার উগ্গা আছে তো, বল মারিবার আগে দিয়ে ফরি যাগই দে। আচ্ছা, ও, আইছে তো লাই। আইছে, ও চাচি। তো খেলা চাই, এর সমস্যা কি অইয়্যে হন না? সমস্যা অইয়্যে দে। হ্যাঁ। ইবে হাল্লা বলে 500 টিয়া বেশ ধরগিলা বাজি। তারপর? ও ব্রাজিল যেত্তে অড়ি গিয়ই, মানে বুইজ্জে যেত্তে ব্রাজিল দল অড়ি গিয়ই। 500 টিয়া আর এরে টেনশনে বেনশন আইবো টিয়া নাই। ঘরর মাঝে ঢুলি ঢুলি এরে আইসি এর আগর দিন আঁরে উগ্গা গাছ উঠার মোবাইল কিনি দিল। তারপর? আঁই মোবাইল ইবে চার্জ দিয়েরে ঘুম গেইয়ি। গরি চা। না, তোঁয়ারে বুইজ্জা ন হইয়েরে 12 মাসর কা জোয়ান বেডা হইতে হতা না। হতা হুঁশিয়ারে হইস। হুঁশিয়ারে হইলে নি লাইনে হুঁশিয়ার হুঁশিয়ার হইস। তই মানে আঁর স্বামী আইস্যে। হ্যাঁ। স্বামী আইয়েরে বাজি আসামিত মোবাইলর ইক্কা চাইয়েরে ডাক ফাতার কি মাইরগে দে উগ্গা লাথি। কিরে হদ্দে, তোঁয়াত্তু কি অইয়ে, হঠাৎ মাঝে আঁরে লাথি কা মাইল্লা? তারপর? হদ্দে ন মাইত্তে হদ্দে না, তোর মোবাইলর মাঝে হনে বিউটিফুল লেইখ্যে দে না না? হবা ফাল মারি উঠি, 60 বছর কি বুড়ো বেডিরে হনে বিউটিফুল লেখিবো? ফাল মারি উঠি দিয়া বাজি মোবাইলত ইবা বিউটিফুল নয়। ইবা কি? ইবা ব্যাটারি ফুল। কি? তুই ব্যাটারি ফুলরে বিউটিফুল হইয়েরে চাচিরে মাইল্লে কিল্লাই? ওরা রাইত 3টা বাজে, বাজে টের ন ফাইদ্দে রি। মোবাইলর মাঝে বিউটিফুল উইট্টে না ব্যাটারি ফুল উইট্টে টের ন ফাই। ওরা রাইত 3টা বাজে দিন্নে, আঁই এডে কল দিদ্দে, বেডা উগ্গা ধরি ধরি হদ্দে এই মুহূর্তে সংযোগ দিয়া সম্ভব ন। তোর সংযোগ কেন দিতে? হনে মারে রে বাবা। তোমার নিজস্ব বউ, তুমি নিজে মাইল্লে অসুবিধা কি? তাহলে রাইত 2টা বাজে কল দিয়ে দে, এই মুহূর্তে সংযোগ দেয়া সম্ভব হচ্ছে না। ইবা অফিসত্তু হই দিবো, হনো মরত ফোয়া ন অবা। কিয়ল্লা, লেখা দেখি রবি চৌধুরী। তোয়ালে তো, আঁই সিম ব্যবহার গরি দে রবি সিম, রবি সিমরে রবি চৌধুরী বলি। আক্কু, তোমার এক্কান দোষ দেহা যার। তুই সবসময় ইংলিশ উল্টো হও। আচ্ছা, আমি বাদ দিলাম। আইচ্ছা, এক্কান বিষয় হুনো। অনে আঁর চাচিরে, এ বয়স নাই যা বাজি, বয়স তো গিয়ই। তার চাচিরে কুন বালা গরি ফাম ফটকি দিয়ে ডাকিন দের না বাজি। ফাম বাদ দিয়ে ডাকি যা। বেরোয়া, খুব সুন্দর সুন্দর গরি ডাকিন দের না, চাচিরে হনিক্কা গরি ডাকন অনে বাজারত্তুন আইয়েরে? বাজারত্তু আইয়েরে সুন্দর গরি ডাকি। হনিক্কা গরি ডাকন, আঁর সামুদ্রিক ডাকন চাই। অডিক্কাই। কি? এবার সংসার গইত্তে মানে হঅ না। ও মা, তো ওডি তুই এবার কি দরখাস্ত দি মাতা ফরিবে নাকি? বেরোয়া, ওডিক্কা হলে তো সামনে নয় ফিরতে যাইবো। কেন হইতাম? সুন্দর গরি ডাকি। হ্যাঁ। মাইয়াফোয়ালরে খুব ফাম ফটকি দেওয়া ফরে। আচ্ছা। তুমি আমার ডার্লিং। হ্যাঁ? তুমি আমার ডার্লিং। তুমি আমার ওয়ার্লিং। বেরোয়া। হোয়াটসঅ্যাপত হাম গরো গই। সবসময় উল্টো হয় এক্কান গরি। নয়। তারে বাদ দাও। ফিরাই নারিবা তুমি ইয়ান। আঁর চাচিরে, হ্যাঁ। জামাইয়ে বউর নাম গইল্লে সওয়াব গুনা নাই। আচ্ছা, আচ্ছা। বুঝন না? হ্যাঁ। আঁর চাচিরে হইবো দে, তুমি আমার বিশ্ব সুন্দরী, তুমি আমার ঐশ্বরিয়া। তুমি আমার অস্ট্রেলিয়া। ভ্রমণ করতে নিবে দে। তুমি কিছু ন জানো তুমি বা। ইক্কা হইলে ইক্কা হ। না, নাকি তো কেন হইতে? তারে বা, তুমি আমার ঐশ্বরিয়া রায়। তুমি আমার অস্ট্রেলিয়ার গাই। বেয়াদব মানুষ। কিছু ন জানো। লাগতো না, লাগতো না। লাগতো না। অশিক্ষিতর বংশ, জীবনর মাঝে স্কুলর বান্ডা ন উড়াবা। কিয়ল্লা ন উড়ি দে? গত বছর স্কুলর বান্ডা দি গরু জুড়াই এনে দিন কি? আইচ্ছা, আইচ্ছা। লাগতো না। আইচ্ছা। চাচার হতা বাদ দিলাম, চাচি। অনে যে আঁর চাচা মাঝে মধ্যে কুন গোস্ত মাছ আইনলে? এদিন নে, এক পাবা গরু গোস্ত আনলে দে, ওটা এবার রাঁধি হাবার ন ফারে, রাঁধলে দে টানলে টানা ন যায়, গরু ইবা কি রবার হাইয়ে নাকি? সমস্যা কি বা? এক পাবা গরু গোস্ত আইন্নি। তো? ও বাজি! এক পাবা আইন্নে মারা তো, 1 কেজি আনি তো এব্বরে ন ফাত্তি। তো কেন গরি রাইন্দা নিয়া হ? এক পাবা গোস্ত আইন্নি দে হদ্দে টাইনলে টানা ন যায়। আইজে গরম মাঝে যদি ফিয়াজ মশলা আদা ইন যদি ন থাইলে, আঁই কি গা হাডিয়েরে রস ঢালি দিতা হদ্দে না? ও চাচা, ফিয়াজ নাই, আদা নাই, ঘরত মশলা নাই, কি দি রাঁধিবা আর হন চাই অনে? ওরে মশলা ন খাটাইতো, গত বছর কোরবানি 15 টিয়া রাঁধি দি হড়ে গিয়ে। 15 টিয়ার মশলা আইন্নে তো গত বছর কোরবানি নিয়া? এ দোষ কি বুড়ির নাকি বুড়ির? তেরে ডাক্তার না দে। মশলা হত আইন্নে দে। এই এক্কান লই বাপ বিচার ন গরিস, আরে এই বর্ডার কিল্লা হলি দে ওডা? বর্ডার কিল্লা হলি দে? বর্ডার ন হইস। ও, দিয়া, দিয়া। ইবারে কিয়া বর্ডার ন হইয়া বর্ডার হইলে মাথা লড়ি যাগো দি। এই, গুড়াইয়ল দিয়ে, বেজাইল্লো। বর্ডার। এই তুই যা আবার হইয়ে যা। এই বর্ডার কিল্লা হইয়ে দে রে? ও চাচা, হতা হন। অনরা দুনোজনর এক্কান জিনিস আঁর চোগে দেখির। আইজ্জো ফইয্যন্ত ঘর ইয়ান সালাম কালাম হনিক্কা দিতে চোগে ন দেখিলাম। ইয়া হ। ঘর যে ঘরত সালাম নাই, এ ঘরত শান্তি, সাল ছিঁড়ি আইবো না বা? এডে হনো শান্তি নাই। তই? তই আঁই তো ঘরর মানুষ বাদ দি ফেলাম। তুই উগ্গা যে সম্মানী সর্দার মানুষ আইস্যস। তুই উগ্গা বাইরর মানুষ ন আইয়স। আইস্যি, আইস্যি। তুই উগ্গা পাঞ্জাবি গাত ন দস। কিছু হম গরি হওয়া ফরিবো না? আইচ্ছা। তই তোরে উগ্গা সালাম দিয়ে না? দিয়ে তার না চায় বেডি, ইবার হত্তু দিবে তোরে সইয়ার, আঁই নিজর স্বামী, এরা আর উগ্গা সালাম। তা, তা, তা। হনে মারে রে বাবা। সালাম কি আইবে দিন না? সালাম লাগি বড়, সালাম লাগি বড় ছোড আছে না ওয়া? বড় ছোড নাই তো। কোরআন হাদিসর মাঝে সালামর ব্যাপারে স্পষ্ট লেখা আছে। قال تطعم الطعام وتقرئ السلام। ও মার মার, তুই তো আবার হাদিসও জানস। হ্যাঁ, তুই এইলা কোরআন হাদিস জানস তো জানিলে তো তোরে প্রধান বক্তা বানাইয়ারে মাহফিল গরাইতাম, ঢাকাত্তু বক্তা আনা ন ফইত্তো। এই চাচা, আফন ফরান বাঁচা। ও চাচি, সালাম দও। আয় চাই। ও তুই সালাম দও। দিয়েন না। হ্যাঁ, ইবা সরকারি রিলিফ নাকি? দিত অইলে। দিত অইলে গরর লিস্টি গরর দে। আইচ্ছা, তাইলে বর্ডার গরি আঁই সালাম উগ্গা দি। এই তো বর্ডার হলে কইয়ে দে রে। বর্ডার হলে ফুল গরি ফেলিয়ুম। আইচ্ছা, সালাম দিদি। দন তাইলে। আসসালামু আলাইকুম। হালাইয়র বাপ। সালামর মইধ্যে উন্দে হালাইয়র বাপ উগ্গা গিয়ে বুড়ি গরি। দের ভাই, সালাম দে না। ও বাজি, তুই এক্কা আঁর মনর দুঃখ ন বুঝর। ইবার নাম অইয়্যে দে রহমতুল্লাহ। ইবারে যদি আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ হইলে, হদে তুই কেন বেডি, আঁর নাম ধরিয়েরে, স্বামীর নাম ধরি কেন সালাম দিলি? অতলে আঁর ফুয়া বড় উয়ার নাম হালাইয়ে দে, হালাইয়র বাপ হইয়্যে দে বড়র গরি। ও, আইচ্ছা। ও চাচা, এডে তো সমস্যা আছে, আইচ্ছা। সুন্দর গরি সালাম দও। না, ইবা সালাম এইল্লা ন দে, হইল্লা দে, হইতে না? হইল্লা দে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। তুই মেডিত্তু গুসসা ন উডিবো? আইচ্ছা, আইচ্ছা, ওই সালামি। তার সামনে ভালা অই যার গই দে। আব্বার হনে মারের ওডা? বড়র গরি আঁই তো মারি দিম দে। ও চাচি, তোর বা, তোঁয়ারে লই মহা বিপদত আছি। চাই সুন্দর গরি সালাম দও। দিতেলে। এ, বড় কিল্লা হইয়্যে দে? আঁই না, বড় হনে হইয়্যে দে? ফুয়া সুন্দর সালাম দও। বড় ন হইয়্যে, আঁরে ছাড়ি দিবো দে। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ওয়ালাইকুম সালাম, ওডি। এই, ওডি বলে। দেইখ্যন না, আঁর তা, এই তোর দোষ কি বুড়ি নাকি বুইজ্জা? দোষ কি বুড়ি না বুইজ্জা? ওডি নয়, এত এবার ওডা হওয়া ফরিবো, যেন গরি শাড়ি ফরি আলতার আগে তিয়াই থাকে লাল শাড়ি ফরিয়েরে। এই তো আবার বড়র হইয়্যে। আইচ্ছা, এই তুই এগুলো ইয়ো, তোরা সমস্যা আছে, তোরা নামাজ দোয়া ন ফরস। ও চাচা, হ্যাঁ? মাইনষে হদ্দে, তুই তোঁয়ার মসজিদত দেহা ন যায় হদ্দে? কিয়া, আঁই তো ফত্যিদিন যাই, তোরে না দেহা ন যায়, হ্যাঁ? ফত্যিদিন শুক্রবাইজ্জা জুমার নামাজ ফরি ওডা। মানুষ সিন্নির বন্দা আনিবল্লা যাদে। ও চাচা, হ্যাঁ। মাইনষে হর কি, জনে হর কি, তোঁয়ার তো হনো চিন্তা চেতনা নাই না বাজি, মইল্লে মাইনষে কি জবাব দিবা? মাইনষর ওয়াজ ন গরি, তোরগান তুই চিন্তা গর। বউলা হইজ্জা গরি, দিনে 24 ঘন্টা হইজ্জা গরি গরি, আর মাইনষর আর একে নামাজ ফরি না, নামাজ কেন ফইত্তাম হইদ্দে। তুই মসজিদ ন কা যও? ওরা ইয়া, নামাজ ফইত্তে যাই ন ফারি দে ফুত। ও বুড়ো গি গই বাজি, এহন ঠান্ডা ধরি ন ফারি, ঠান্ডা ফানি ধরি ন ফারি। ফেশাব গইত্তে বইলে ফেহানা আই যাগই। ও, এতল্লাই। তই ইয়ান হন আবার আঁরারে কি কথা? আইচ্ছা। হ্যাঁ। নামাজ ওয়াক্তে জানন না নে? নামাজ ওয়াক্তে ন কা জানতো? চাই হন চাই, চাই হন চাই। চাই বুড়ো ইয়ে নামাজ ওয়াক্তে জানন না, বুড়ো জানন না চাই, ঠিক আছে না? নইলে এক্কানা বুড়ো গিয়ে ফরাই গিয়ে দেরি। আইচ্ছা, চাই হন। তুই আঁই এক্কা প্রাইভেট হতা হই। ও, প্রাইভেট হতা হই, না, নামাজ এদিন হত্তর অডি। তোঁয়ার বড়র গরি বাজি গিয়ে নাকি? হ্যাঁ, হত্তর। নামাজ? হ্যাঁ। 10-15 অদ্দা নি হঅ না। তোর তুই না জানস ফালা। হম অইলে আর এক্কানা বাড়াই হঅ না। হ্যাঁ, ভাইফুত আছে তো ধর। ওই 16-17 তো আছে। কি? চাই হন চা? অলর ফাক ধর, আঁই হিসাব দিয়ে না। চাই হন। এ জানাজার নামাজ। হ্যাঁ, তোঁয়ার জানাজা? তোরা ন মরিবি? আইচ্ছা, এরপরে হন। তারপরে শুক্রবাইজ্জা জুমার নামাজ। ওই সিনিয়র বোনা হাতে। ঈদুল ফিতরের নামাজ। ও মা। ঈদুল কদর, গেওয়া, শবে কদরের নামাজ। পুরো এক বছর পরে। তারপরে তাহাজ্জুদের নামাজ। ইবা হতানত ফরে তাহাজ্জুদ ইবা? ন কা ফরে সকাল 7টা 8টা। ও বাপ। বুঝিত আর কি বউত বড় নামাজি। বউত বড় মুফতি। এনিক্কা মানুষ কের বেড়ায় ফুরাত দন না জরুরি। আহা। কে কুফুর কে দিয়ে বাচ্চা? ছোড ছোড ফোয়াছা ন শিখের, দিনে 24 ঘন্টা ছাত্রী লই হইতে গরন দে, ফাঁসত দি মসজিদ যাই নামাজ ফরিন দের, আল্লাহর হাছে ক্ষমা চাইন দের। যাগই, এত যাগই, তোর এরা হরমিছে, সমাজত্তু বাইর গরি, বাইর গরি দিয়ুম। এসব মানুষ সমাজত্তু বাইর গরি, বাইর গরি দেওয়া ফরিবো। তুই ওরা আঁরে ঝাটকি দর দে, তুই চাচি ইবা জানে না, ফুসাল্লা চাই। ও চাচি, নামাজ কয় ওয়াক্ত? নামাজ ফাঁচ ওয়াক্ত রে। এই, আঁরে এত কা হইলি রে তুই? এই দেখ, দেখ, হইলি রে। ঘরর মাঝে তোঁয়ারে সোজা গরি ন ফারি দে, তাইলে এলাকার মাঝে বেগ্গুনর সামনে তোঁয়ারে সোজা গইত্তো চাই দে আঁই। ও কি কি হন? অলর ফাকত ধরো, ফজর, জোহর, আসর, মাগরিব, এশা। মাশাআল্লাহ, চাচি জাইন্নে না? দোষ কি বুড়ি নাকি বুইজ্জা? ওরা তিয়া, তিয়া, ইন তো কিয়ামতর নমুনা। হনিকা বড়র গরি ন হইস। ওরা ভাইফুত, ইন তো কিয়ামতর নমুনা। কেন্দে? কিয়ামতর দিন হনিকা কিয়া ন অইবো হদে ইনে না। ও। হ্যাঁ, তুই আঁরে, তুই যে উজু উজু হইতালি আঁরে বেহাসুরা কা শিখাই দিলি, তোরা আজ তুই তা, তা, তা। হনে মারের বাজি? আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, আর হতা ধরিবেন না বাজি। হ্যাঁ। এলাকার মানুষ বেগ্গুনে হাসাহাসি গরের। আঁর চাচিল্লা হইজ্জা ন গরিগন। ফোয়া দুবা দিনে বিদেশত্তু যাই আর ফত্তিদিন ফোন গরে। হদে আঁর বুড়া বাপ্পো দিনে 24 ঘন্টা টিভি লই বই থাকে। আমারে হদে এত সুখে ঘরত থাইতে ফারি দে, তুই বাড়িত বই থাকে, বুড়ি আঁরে হইজ্জা হানা গরি ফেলাইয়ে। এদিন আধরাইত আইস্যে, এরা আঁরে হদে I love you বলে। তো অনরে দেইত্তারে হদ্দে রে। অনে দেইত্তারে দে ওরা। I love you মানে গুতা মারিবো হইয়ে দে। ইন আঁই ন বুঝিতে না? নয়, নয়। অনরে মহব্বত খুবসুরত হ্যায়। আর এফুড়া দেই ন ফারে। হ্যাঁ? এদিন না বাজি কেন গইজ্জে হইতারে না? কেন গইজ্জে দে? তুই তো বেগ্গিন এক তরফ অই বেগ্গিন ফুইন্নত। আচ্ছা, হ, কেন দে? আমিও ঘুম গেছি, এ বেডিও ঘুম গেছে। তারপর? চাই দে বাজি, ইবা আধরাইত ঘুমত্তু উডি। হ্যাঁ। আঁই তো চুগর কিনার কিনার যখন ঘুমাইছি, আঁই ঘুম যার গুরু হাড়ির। ইবা কিল্লা দিয়ো? ইবা মশার কয়াল ন দিবার লাই। ও আইছে। চাই দে বেডি ঘুমত্তু উডি। তারপর? আলমিরা খুলি বোতল উগ্গা বাইর গরি গিয়ে তো। আচ্ছা, আচ্ছা। বোতল বাইর গরি খুলি এরে চাক মাফি ওষুধ হার দাহার। কি? আঁই বোতলর ফিডত লেখা দেখিলাম দে, হদে মিস্টার ফুদিনা প্লাস। ও মা। আঁই ডাক্তার বুলাইয়া ডাক্তারত্তু ফুছার লইলাম দে, উরা কিল্লা হাদে, হদে আক্কু ইবা হাইলে বুড়া বেডি সুদ্দা ফুলি যাগই। তোর কেন করে বুড়া দে লেডা অইতে অইতে ফুয়াই যার গই, তোরে দে, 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 দে। হনে মারে রে বাজি। উল্টা হাইবো অইতে ইবে। তোর মারলে কেন? কই চাচা? এই চাচা, এই চাচা। হ্যাঁ। এই কি ওয়া? এলাকা নে তোঁয়ারে বাইর গরি দিয়ে ফরে তোঁয়ারা দুনোজনরে। বাজি, একজন গরম অইলে একজন ঠান্ডা অইন না। অয়, অয়। সময় তো হারাই ফেলাইয়ো। শেষ বয়সত আইয়েরে, দুনিয়াত্তু যাইবার সমত কবা যে মানুষ বদনাম জোড়াই যাইতে। আঁর চাচি গরম অইলে অনে ঠান্ডা অইবেন। অনর গরম অইলে আঁর চাচি ঠান্ডা অইবো। এবার এল্লা গরিয়েন দে, ইবা যদি ঠান্ডা অইলে, আঁই এবার গরম ফানি মারি দিম, চলি যাইবো। হেই ওয়া। আইচ্ছা বাজি, তুই হর দে। হ্যাঁ। এতে ইবার বুঝান ভালা গরি দরহার, সামনে রোজা ঈদ তো। হ্যাঁ। মাইনষত্তু ওই মাইকর মাঝে হুজুর অলত্তু ডাহা ন ফরে। কিয়া? রাইতর 3টা যেত্তন বাজিবো, হ্যাঁ। ইবা আঁল্লা হইজ্জা বাজাই দিবো। তো? এই মাইনষে হইত ফারিবো দে ফুঁয়াইত অইয়ে। ও বা। আইছে, এ বছর হনো হইজ্জা অইতো নয়, বুড়িয়ে জিক্কেত অয়, বুড়ো জিক্কেত অয়। একজন একজনরে সম্মান গরিবা, ভালোবাসা, শ্রদ্ধা বেগিন থাকিবো, সালাম কালাম থাকিবো। অয়, অয়। আর এ বছর ঝামেলা গইল্লে, আঁরা বেয়াগ্গুন মিলিয়েরে বুড়িগরে বাড়িত্তু নেলাই দিয়ুম। ঠিক আছে না? আচ্ছা, আচ্ছা, যাওগি। টিয়া, টিয়া, ওরে আঁত্তু এডে ফেডত কেন কেন লাগে? যাওগি, যাও। কেন কেন লাগে? গ্যাস অইয়ে দে বুড়ির। আঁত্তু গ্যাস অইয়ে দে? ও। ও মা, আঁত্তু গ্যাসর ট্যাঙ্কি তাইলে তো তোর তো আর টেনশন নাই, গ্যাস আঁরারে লাগাই দিস। তোর ও গ্যাস্ট্রিক। আচ্ছা, আচ্ছা, ধরো, আচ্ছা, আচ্ছা, ধরো। ও চাচা। এই, আচ্ছা, ধরো। ও, ধরো, আচ্ছা।